ดีครับ พบกับผมบ่าวเค สาวติ๊กอีสานพ่อกะเทยครับ สวัสดีจ้ะพี่น้อง วันนี้ก็เป็นวันที่เดินทางกลับภาคใต้เนาะ เสร็จเวียกเสร็จงานแล้ว ผม ก็จะมีแวะภูพานหาของฝากของต้อนเนาะ มีหยัง มีหยังแน่น่ะนี่ เอาบ่าวเคน ห้างหยังนี่บ่าวเคน อยากได้ตะกร้าเห็ดพอดี เป็นตะแพงเลยบ่าวเคน ห้างนกเอียง ห้างนกเอียงพี่น้อง ฮากยาบ่ บ่าวเคนสนใจขนาดเลย มันคืออะไร นกเขาหลง นกเขาหลง เพิ่นเอาไว้เฮ็ดหยังครับ เพิ่นเอาไปเฮ็ดของมงคล อ๋อ ปล่อยหน้าบ้าน นกเขาหลงห้อยหน้าบ้าน มีเฮือนแล้วค่อยมาซื้อ ไปเลาะ ภูพาน ของฝากภูพาน หวาย หวาย มันก็สิบ่ซื้อดอกเนาะ หวายเนาะ เอาซื้อดอกกระเจียว เลาะเบิ่งก่อน เลาะเบิ่งก่อน ไข่จักจั่นค่ะ หายากค่ะ ได้เท่านี้ล่ะ ถุงเท่าใดอะน่ะ 100 100 ไข่ ดอกกระเจียว มันอ่อนแล้วแบบนี้ ครับ ตรงที่เราอยู่ อยากเบิดเลยเนาะ เพียงถามตะกร้าน้อยด้วยค่ะ จักไหน ตะกร้าน้อย อันนี้ 150 150 อันนี้ก็ 150 เอาน้ำ 140 ค่ะ เอาไปฝากใคร แค่ของนั่นดูเองก็แซ่บค่ะ บ่เลย มีบ่ ก่อนไห ไปย่างหนึ่งดู หาของฝากของต้อน 150 เพิ่นมาเบิ่ง หวด กลุ่มผู้ใดมีหยังคือกันหั่นแหละเนาะ มีครก มีครกมีสากเด้ แต่ว่า มีครกมีสาก ภูพาน มาถึงภูพานแล้ว ถึงมื้ออื่นพุ้นละพี่น้องเอ้ย บ่ายๆ พุ้นแหละ กระบี่ก็ได้ ขับรถยาวๆ เอาติ๊บข้าวติ๊บปะตุน เท่าใด 220 เออ งามอยู่นะ ที่จริงมัน 205 เพิ่นลดให้ ลดให้ 220 อันนี้มันคือหยังครับนี่ กระบอกอันแนวอ้อยไฟ แนวอ้อยไฟ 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 ไม้จุดไฟให้เลยเนาะ ไม้อ้อยไฟ แนวอ้อยไฟ เขาก็ไปตัดอ้อยทีละหน่อยบ่ หรือว่าเผาหมดนี่เนาะ โอ้ย มันทำมันก็บ่ได้โดนแล้ว เผาเยอะ ตัดอ้อยทีละหน่อยทีละหน่อย เคยใช้แต่หมากปาล์มนี่นะ บ่เคยใช้เลยเนี่ยแบบนี้ คือกันหั่นแหละเนาะ อันนี้ก็ 150 นั่นละ ตะกร้าน้อย ซื้อแล้ว หนังเค็มซื้อแล้ว เออ ตะกร้า นี่ล่ะ น้อยโพดบ่พี่น้อง แต่ก็พอดีได้นี่ สามดอกก็เต็มแล้ว เต็มตะกร้า เพิ่นว่าที่ไหนได้ตะกร้าน้อยๆ นี่ เห็ดดินเห็ดดอนเนาะ แต่พอดี เฮ้ย มันปุ้งเด้บ่าวเคน ปุ้งเลย ปุ้งออก มันบ่ได้น้อยเด้นี่ มันกว้างแล้วมันปุ้งๆ เลยสิเอา เอา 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 เอาแบบเป็นหวายบ่ เป็นหวายนี่ ส่วนมากมันจะเป็นตะกร้าไอ้นั่นแบบนี้ค่ะ หวายมันสิทนได้แต่ว่าเนาะ ทนแล้ว ข้าวหมากเขาเจ้าบ่เนาะ อันนี้น่าจะเป็นไว้เป็นของฝาก เนาะ ไอ้ใส่นั่นใส่นี่เป็นนั่นนะ ใส่นั่นใส่นี่เป็นของฝาก งามงาม ให้ไปเบิ่งดอกกระเจียว งามคนที่ซื้อนั่นล่ะ อันนี้เบคคือหยังมัน อ่ะ คือกันหั่นล่ะ อันนี้กะ เกลือค่ะ เอ้า เกลือ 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 เกลือต้มธรรมชาติหั่นนะค่ะ บ่แม่นสีขาวเด้ สีออกอันแดงๆ หั่นนะค่ะ อ๋อ เกลือธรรมชาติ เกลือธรรมชาติ ฝากของต้อนอยู่สกล ไปๆ ขึ้นไปทางพุ้น เดี๋ยวไปหาเบิ่งไอ้นี่ ดอกกระเจียว หรือบ่าวเคนสิแวะเข้าป่าเก็บเอง ว้าย มันจะมัวจะเคลื่อนแล้ว มัวแวะเก็บดอกกระเจียวนี่ เนาะ โอ้ อันนี้กะบ่ซื้อไม้กวาดเมือเนี่ยบ่ ทนได้แบบนี้มันหนาๆ เนาะ เอาซื้อนี่ ใด ตลาดทุกบาท โอ้ เอาไว้ไปพ่อหัวเจ้านาย ไอ้พลาสติกมัน ครับผม ขอบคุณครับ คนนึกว่าจะเอาไปตักของกิน หัวนะตักของ เอ้ย นายเล่นของ เอาตักของเจ๊ใส่ถังเนาะร้อนไง มันเป็นนั่นไง บ่าวเคนเอาดอกกระเจียวเนี่ย เอาแบบใดดอกกระเจียว คืออยู่ทำเถอะ ปะตุ๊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  บอก นี่ยังติบข้าว จ้า ว่าสองหาเงินรถให้อยู่ เจียว ดอกกระเจียวคุณ เอาแบบผูก เอาแบบไหน เอาแบบผูก ไปเลือกเหรอ 7 กรัม 100 ค่ะ 7 กรัม 100 แล้วดอกแบบนั้นเนาะ แล้วถ้าแบบนี้เดี๋ยวเอาเนี่ย อันนี้ก็คือกัน แต่ถ้าตัวนี้ตัวน้อยนี่กรัมละ 10 บาท อันนี้กรัมละ 10 บาท อันใดกรัมละ 10 บาท นี่ค่ะ เจียวแดง เจียวแดง อ๋อ แต่ที่เราเลือก ถามได้จ้า ถามได้ เอาโลด คือกันเบิดหั่นล่ะ แบบนี้แหละ คือกันค่ะ เพิ่งหมักมาใหม่ๆ นี่คนอยากขายเอาให้ขายให้หนู หนูก็เลยโอนซอยเขาซื้อหั่นนะ 50 บาท เอาเลือกก่อน เลือกแบบนั้นแหละ คนได้ค่ะ แบบนี้แบบ เขาก็ขายกำไร 10 บาทเท่านั้นแหละ เลือกเอาไอ้ตุ้มๆ บานๆ ก็แซ่บเบิดแล้วค่ะ เขาเอากินดอก จิ้มแจ่วกะปิ จิ้มน้ำพริกกะปุ้น หนึ่ง กรัมเท่าใดก็นี่ กรัมละ 20 3 กรัม 50 7 กรัม 100 สาม เอาเลย สีแดงก็เอาบ่ เอา เอาสีแดงก็แซ่บค่ะ มันสิกินได้เบิดเลย สีแดงมันสิขาทั้งขาทั้งกินได้เบิดเลย สีแดงเอากรัมเท่าใดแบบฮะ อันนี้ 10 บาท เออ เอาสีแดงค่ะ เอาจักกรัมคะ เอา 50 เลยเนาะ จ้ะ เอาสีแดงอีก 50 โอ้ย บ่แถมเนี่ยค่ะ เหลือกรัมเดียวค่ะ ใช่เนาะ เออ นั่นแหละ น้ำ 100 คะ กินน้ำเย็นบ่มีค่ะ น้ำเย็น มาอีกทีนึง เห็นบักเงียว เบรกเอียดเลย ลูกละ 20 ลูกละ 40 บาทจ้า จุกเท่าใดอันนี้ ลูกละ 40 จ้า ลูกละ 40 อ๋อ ที่ห่ออยู่นี่คืออันนี้เนาะ นึกว่าจักจั่นซั่นดอก จักจั่นเอาบ่ได้แล้วจ้ะ มันขึ้นสูง อ๋อ เบิดยามมันเลยเนาะ สามจุก 100 ได้บ่ เอารถ เอารถ สิขายค่ำเลย อันนี้ ประตูน เลือก นี่ แมงแคง แมงแคงค่ะ ร้อยหนึ่ง โอ้ย ไข่ ไม่ยังอันนี้ ไข่จักจั่น ป้าโธ่ เป็นตะแพงเนาะ เป็นตะแพงเนาะ เป็นตะแพงนี่บ่แม่นราคาเด้อ คือมันน่ารัก เออ เก็บมามื้อนี้หลาย แมงแคงก็ได้ มันไต่ไปเลย จักสดบ่สดเด้อ มันไต่หรือมันถึงห่อในนี้บ่ บ่ มันสดนะ เดี๋ยวหันยังดิ้นอยู่เด้อ ไต่อยู่เลย เออ ไต่กับผู้นั้นมันไต่อยู่ พี่ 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 เออ มันไต่ออกหมดแล้วหั่น เอิ้นแมงแคงหยังอันนี้ แมงแคงจิกจ้า แมงแคงจิก เอาให้ได้เงินเด้อ ให้แล้วจ้า มัด อ้าว มันพี่เด้เนาะ อ้าว มันไต่ไปทั่วเลย มัดจักบาทอันนี้หั่น 3 กรัม 50 เอา 4 กรัมลด 50 บาท หาตื้มให้แขกกรุงเทพไปกิน มันอ่อนนึงมันเลยฮะ เอาแม่เจ้า มันละอ่อนเทวานได้ดอกกระเจียวนี่ค่ะ เลือกเอารถเผื่อติดแมงแคงนำครับ ติดตัวเดียว ตัวเดียวนี่ค่ะ ซื้อให้ ตัวเดียวก็ตำป่นกันตัวเดียวเลยก็ได้ นึ่งเอาเด้อจังแซ่บเด้อ นึ่งเอาเด้อ เออ เจ้าจะไปลวกมันบ่แซ่บ ลวกมันบ่ดี ขอเลือกเลยเด้อ ขอเลือก เอาเลย เอาเลย คนเอาเลยได้จ้ะ นึ่งเอาเลย ตามใจลูกค้าได้ ขายของมันไม่ได้มักไผมักมัน เออ จักกรัมก้อนนี่ จักกรัม จักกรัม สี่ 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 ไม่ 4 กรัม 50 ผู้ใดยากแท้พี่น้องนี่นะ แมงแคงจิก แมงแคงจิกหอม มันมีแมงแคงจิก อ้าว มันมีแมงแคงข้อนำ นี่ อันนี้เอิ้นแมงค่างค้อเนาะพี่น้อง แม่นบ่นี่ ตัวใหญ่นี่ฮะ อันนี้แมงแคงจิก อันนี้แมงแคงค้อ อ๋อ ตัวบ่เหมือนกันเนาะ ตัวใหญ่ตัวน้อย นั่นแหละ บ่เพียนนี่บ่รู้แม่นบ่ ห้ามัด สามมัด 50 แถมให้เป็นสี่มัด 50 อ๋อ เออ เอาขอบคุณหลายๆ จ้ะ เออ แถมมาอีกมัดหนึ่งเป็นสี่มัด ของกินตามฤดูกาลเนาะ เขียด อ๋อ เอาอึ่ง เขียดขาคำก็ต้น เขียดขาคำ เขียดขาคำเหรอ ของกิน กับข้าวก็มี เอากับข้าวแลงวะ ก็มีนะจ๊ะ ข้าวมันไก่ มีเบิด พระเจ้าเฮ็ด ชิ้นหนึ่ง อ๋อ เฮ็ดพวงแบบนี้เลยเนาะ นี่เจ้า เอาที่ละ มีทุกอย่างให้เลือกสรรพุ้นน่ะ ของสด ของบ่สด คักเนาะ ได้เวลากลับบ้านแล้วครับ เดี๋ยวเดินทางเนาะ จ้า เดี๋ยวฮอดเนาะครับ เจอกันมื้ออื่นอยู่กระบี่พุ้นเด้อจ้า ครับผม บัดนี้เดี๋ยวพี่น้องสิถามหาเนาะ ครับผม เอาครับ คลิปนี้ขอฝากเพียงเท่านี้ ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้หน่อยด้วยครับ แล้วพบกันคลิปหน้า คลิปนี้สวัสดีครับ สวัสดีจ้า